వన్ మోర్ సూపర్ డూపర్ హిట్ కలెక్షన్ తీసుకొచ్చేసానండి. ఫెస్టివల్ స్పెషల్ శారీ, బ్యూటిఫుల్ రా మ్యాంగోలో మనకి నైస్ సాటిన్ బోర్డర్స్ వచ్చాయి. కలర్ కాంబినేషన్ అయితే సూపర్ డూపర్ హిట్ కలర్ కాంబినేషన్, రెడ్ అండ్ ఆనియన్ పింక్ కలర్ బోర్డర్తో పేరైపోయింది. హియర్ కమ్స్ అ బ్యూటిఫుల్ ఓపెనింగ్ వీడియో. గ్రాండ్ వీవింగ్ పళ్ళు ఇచ్చారు, హైలైట్ ఆఫ్ ద శారీ అని చెప్తాను. బోర్డర్స్ అయితే అండ్ కంప్లీట్గా శారీ అంతా కూడా వీవింగ్. హియర్ కమ్స్ అ బ్యూటిఫుల్ కాంట్రాస్ట్ బ్లౌజ్కి బోర్డర్ వచ్చేసింది అండ్ కంప్లీట్గా సూపర్ డూపర్ హిట్ కలెక్షన్ అండి. అండ్ వేర్ చేసుకుంటే చాలా ఎలిగెంట్గా ఉంటుంది, డిఫరెంట్ లుక్ ఉంటుంది. అసలు పట్టు శారీ ఫీల్ రావాలంటే ఈ టైప్ ఆఫ్ శారీస్ వేర్ చేస్తున్నారు చాలా మంది. ఇప్పుడు బాగా ట్రెండింగ్ కలెక్షన్, దట్టు ఈ శారీస్లో కంఫర్ట్ ఉంటుంది అండ్ మోర్ ఓవర్ లుక్ అయితే అదిరిపోయిందండి. అండ్ సాటిన్ బోర్డర్స్ కూడా బోత్ సైడ్స్ వచ్చాయి విత్ బ్యూటిఫుల్ వీవింగ్ జరీ, సిల్వర్ అండ్ గోల్డ్ జరీ వీవింగ్స్ వచ్చాయి. రోజ్ ఫ్లవర్ డీటెయిలింగ్తో హైలైట్ చేశారు అండ్ కంప్లీట్గా శారీ మొత్తం కూడా మనకి ఇట్లాగా గోల్డ్ జరీ ఫ్లవర్ బుటీస్తో చాలా ఎలిగెంట్గా ఉంది. సూపర్ డూపర్ హిట్ కలెక్షన్ అండి. ఇప్పుడు మల్టిపుల్స్ అవైలబుల్ ఉన్నాయి, గ్రాబ్ ఇట్. థ్యాంక్ యూ.